ఆగండి ఆగండి, మీరు ఎప్పటివరకు చాలా రీల్స్ స్క్రోల్ చేసే ఉంటారు, కానీ అరే ఈ రీల్ మనకు బాగా ఉపయోగపడద్దే అన్న రీల్ ఒకటన్నా వచ్చిందా? అలా వచ్చింది అంటే మీరు ఏదో తెలుసుకుందాం అనుకుంటున్నారు, లేదా ఏదో నేర్చుకుందాం అనుకుంటున్నారు. ఇంకా స్క్రోల్ చేయడం ఆపండి, ముందు అది ఏంటో తెలుసుకోండి, లేదా అది ఎలా నేర్చుకోవాలో చూసి ముందు అది మొదలు పెట్టండి. మీరు ఆల్రెడీ మొదలు పెట్టే ఉంటే కామెంట్ చేయండి. మాకు ఇంకా అలాంటివి ఏం లేవు, మా పని అంతా స్క్రోల్ చేయడం మాత్రమే అంటే మీరు మీ గురించి కొంత టైం తీసుకుని విడిగా కూర్చుని ఆలోచించడం బెటర్. అలా వెళ్ళే ముందు కనీసం గంట ఉండాలని ఫిక్స్ అయ్యాలండి. ఫోన్ మాత్రం పట్టుకెళ్ళకండి, త్వరగా వెళ్ళండి. మరి అలా వెళ్ళే ముందు సబ్స్క్రైబ్ చేసుకోండి.